สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยจะออกวันที่ 17 เนาะค่ะ 17 วันเสาร์ โค้งสุดท้ายแล้วเจ๊ตามาในคลิปนี้เนาะ คลิปนี้สามเซียนดังเด้อค่ะพี่น้อง สามเซียนดัง เจ๊ตาเอามานำกัน ลุงส่งค่ะ ดาดาพารวย อ.ปอยเปต รัฐบาลไทย เซียนดังสามเซียนค่ะพี่น้อง เอฟซีชอบของผู้ใดท่าค่ะ ถ้าจัด พิจารณาแนวทางใหม่ของเพิ่นไปนำกัน ชอบก็จัด ขัดก็ผ่าน ก็เตรียมแคปหน้าจอไว้เนาะค่ะ ถ้าชอบของผู้ใดสามเซียนดัง รัฐบาลไทยเนาะค่ะ ก็มีเวลาอยู่ค่ะ มื้อนี้เป็นวันศุกร์ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ ก็เป็นโค้งสุดท้าย เป็นมื้ออื่นออก มื้อนี้ลงวันศุกร์ค่ะ ลุงส่งค่ะ ประวัติของลุงส่งค่ะพี่น้อง ประวัติของลุงส่ง รัฐบาลไทยออกวันที่ 2 ที่ผ่านมาเนาะค่ะ วันที่ 2 ที่ผ่านมา ลุงส่ง ลุงส่ง 706 สามตัวบน 16 ค่ะ วิ่งรูดของเพิ่นบนล่างเนาะพี่น้อง เข้าไปล่าง วิ่งรูด วิ่งของเพิ่นเข้าไป 1 16 ตรงๆ เต็มๆ ค่ะพี่น้อง รัฐบาลไทยของลุงส่ง 16 ล่าง เอา เอฟซีลุงส่งเป็นจังใด ไปต่อเตรียมแคปหน้าจอเด้อค่ะ วันเสาร์ ไปต่อกับเพิ่นวันเสาร์ แคปหน้าจอของลุงส่งเพิ่นก็เข้าไปเนาะค่ะ เพิ่นมาอยู่ 16 รัฐบาลไทยวันที่ 2 ที่ผ่านมาค่ะพี่น้อง ประวัติของลุงส่ง เพิ่นเดินเพิ่นมาอยู่ นี่เป็นแนวทางใหม่มาแล้วค่ะ แนวทางใหม่ของลุงส่งเนาะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลุงส่ง รัฐบาลไทยวิ่งบนล่างค่ะ วิ่งบนล่าง 4 กับ 1 สองตัวสี่หางค่ะ 42 45 15 71 สามตัวค่ะ สามหาง 24 242 915 971 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะพี่น้อง บ่ได้วงกลมเนาะ เพิ่นขีดมา เอาที่เฮาชอบ พิจารณา วิ่งของลุงส่ง 4 กับ 1 ค่ะ เพิ่นเน้นให้สามหางค่ะ สี่หางเนาะ 42 15 กับ 71 สามตัวนี่ก็เน้นให้หมดค่ะ 242 915 971 แนวทางรัฐบาลไทยของลุงส่ง ชอบก็จัด แคปหน้าจอกับเอฟซี ลุงส่งเพิ่นเข้าเพิ่นผ่านอยู่เด้อค่ะ วันที่ 2 มาลุ้นกันใหม่ไปต่อวันเสาร์กับลุงส่งเนาะค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอดมาเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอจะได้ไปต่อ เป็นของเซียนใด สามเซียนดังค่ะ สามเซียนดัง อ.ปอยเปตค่ะ อ.ปอยเปต อ.ปอยเปตหลุดไปวันที่ 2 ที่ผ่านมาค่ะพี่น้อง วันที่ 2 ที่ผ่านมา รัฐบาลไทย รัฐบาลไทย อ.ปอยเปต น้อยๆ สองหางเนาะ เพิ่นให้มา ประวัติของ อ.ปอยเปตค่ะ รัฐบาลไทยออก 706 16 ล่าง วิ่งรูดของ อ.ปอยเปต 3 สองหางสองตัวค่ะ หลุดไปไม่เป็นไรเนาะค่ะ เก่าหลุดไปใหม่มา เจ๊ตาให้กำลังแรงใจคือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ มีเข้ามีหลุดแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ จิบน้ำไปนำพี่น้อง คอแห้ง จิบน้ำไปนำ เอามาต่อค่ะ อ.ปอยเปต รัฐบาลไทย รัฐบาลไทยวันที่ 17 ของเพิ่น รัฐบาลไทยออกวันเสาร์เนาะค่ะ ออกวันเสาร์ ออกวันเสาร์ วันที่ 17 มาไปลุ้นต่อลุ้นใหม่ หยิบจับลอตเตอรี่กันไว้ เจ๊ตาลงให้ก่อนมื้อหนึ่ง ได้เป็นโค้งสุดท้ายแล้วเนาะ มื้อนี้วันศุกร์เนาะค่ะพี่น้อง อ.ปอยเปตค่ะ พิจารณากันต่อ รัฐบาลไทย อ.ปอยเปต วิ่งรูดเพิ่นบน มีบนตัวเดียวเด้อค่ะ ให้บนตัวเดียว 8 ค่ะ บนเป็นบน ล่างเป็นล่างนะ เพิ่นเฮ็ดมาให้แนวทาง อ.ปอยเปต บน 8 ค่ะ บนสองตัว ห้าหาง 89 80 82 87 88 ค่ะ วิ่งล่างพี่น้อง ล่าง 0 ค่ะ ล่าง 0 ล่างสองหางค่ะ สองตัวเพิ่นให้มา 01 กับ 04 ค่ะ ล่างเป็นล่าง บนเป็นบนเด้อค่ะ งวดนี้ แนวทางของ อ.ปอยเปต จับตามองค่ะพี่น้อง จับตามอง บ่มีวงกลมเด้อพี่น้องนี่ ชอบตัวใดก็เลือกเอาของ อ.ปอยเปตเนาะ ของ อ.ปอยเปต บนเป็นบน ล่างเป็นล่างค่ะพี่น้อง วิ่งรูดบนกับ 8 ตัวเดียว วิ่งล่าง 0 ตัวเดียว สองหางสองตัว สองตัวต่างหากอีก 01 04 ล่างเป็นล่าง บนเป็นบน จับตามองค่ะ รัฐบาลไทย หยิบจับลอตเตอรี่กัน ไผจะไปต่อกับ อ.ปอยเปตเนาะค่ะ เป็นวันเสาร์ เป็นวันเสาร์ รัฐบาลไทย มีเวลาซ้อมๆ พิจารณา แคปหน้าจอค่ะ แคปหน้าจอแล้วได้ไปต่อกับ อ.ปอยเปตเนาะ แคปไว้ค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ อะไรก็เกิดขึ้นได้ไม่แน่นอน สำหรับแนวทางเนาะค่ะพี่น้อง เอฟซีเจ๊ตาก็เป็นตาฮักตาฮักตัวพี่น้อง เพิ่นเข้าใจเนาะ บ่เป็นหยังดอกเจ๊ตา ถ้าวิ่งรูดเข้ามาตัวหนึ่งก็หรู มาให้กำลังใจคือเก่า ว่าซั่นเพิ่นว่า โอ้ เป็นตาฮัก กราบขอบบุญขอบคุณหลายๆ ค่ะ รับชมรับฟังคือเก่านั่นล่ะ ว่าซั่น ขอบคุณเป็นอย่างสูงค่ะ ดาดาพารวยค่ะ เห็นอยู่นี่ ดาดาพารวย คนสวยในช่อง รัฐบาลไทยค่ะ รัฐบาลไทย คนสวยในช่องนี่ วันที่ 2 706 สามตัวบน 16 ล่างเนาะค่ะ วิ่งสองตัว สี่หาง สองตัวหลุด สามตัว เก่าหลุดไปใหม่มา เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ บ่เป็นหยัง มีเข้ามีหลุด รัฐบาลไทยมาใหม่แล้วค่ะ ดาดาพารวยคนสวยในช่อง เตรียมแคปหน้าจอค่ะ เอฟซีของดาดา ให้น้อยๆ แข็งๆ เน้นๆ เนาะ บ่หลายค่ะ ดาดาพารวยคนสวยในช่องรัฐบาลไทย วิ่งรูดค่ะ ดาดาให้มา 5 กับ 6 5 กับ 6 สองตัวค่ะ สองหางเหมือนเดิม 56 65 15 51 กลับให้พร้อมสองหาง สามตัวค่ะ สองหาง 156 056 เพิ่นเน้นท่อกัน เน้นเท่าวิ่ง เด่นเท่ากันค่ะ วงกลมเทิงสองตัว 5 กับ 6 เน้นก็ 56 15 ค่ะ ตัวกลับก็เป็นรอง ขีดเส้นใต้ วงกลมให้ 56 กับ 15 สามตัวค่ะ เน้นให้สองหาง 156 056 ชอบก็จัด ขัดก็ผ่านค่ะพี่น้อง ไปต่อกับดาดาพารวยคนสวยในช่องก็แคปหน้าจอเนาะ กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ดาดาพารวยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย เป็นวันเสาร์เนาะค่ะ ให้โชคดีกันทุกคน รัฐบาลไทยออกวันที่ 17 มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ